บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวสตาร์เด้อพี่น้องเด้อ งวดวันที่ 14 เนาะ เพราะว่ามื้อนี้บ่ได้ลงแนวทางให้เนาะ เมื่อคืนนี้ฝนตกก็เลยบ่ได้ลงแนวทางเนาะพี่น้อง ก็เลยสิมาลงให้มื้อนี้เนาะครับเนาะ งวดวันที่ 14 เดี๋ยวหาผลที่มันออกก่อนพี่น้อง มันออกหยังเนาะมื้อนี้ เนาะ มันออกมื้อนี้เนาะ 65067 เนาะ 65067 ถ้าแม่นลงก็ปังเนาะพี่น้องเนาะ สำหรับแนวทางมื้อนี้ แต่ว่าบ่าวบ่ได้ลงเนาะ อ่ะ ตามกันต่อเนาะ งวดวันที่ 14 ตุลา 68 สำหรับหวยลาวสตาร์เด้อครับเด้อ นี่ หวยลาวสตาร์เนาะครับเนาะ งวดวันที่ 14 ตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะครับเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้อง อ่ะ มาเบิ่งตัวเด่นนำกันเนาะครับเนาะ สำหรับเด่นมื้ออื่นเด้อพี่น้องเด้อ 163 163 79 11 7 24 สำหรับตัวเด่นมื้ออื่นเด้อพี่น้อง คิดยากเนาะพี่น้อง 11 18 เด่น 9 กับ 0 เนาะครับเนาะ สำหรับแนวทางลาวสตาร์มื้ออื่นพี่น้อง ให้เด่น 9 กับ 0 นะครับเด้อ นี่ เด่น 9 กับ 0 ก็มาจับคู่นำบ่าวภูมิเลยเนาะพี่น้องเนาะ เด่น 9 กับ 0 9 กับ 0 94 95 96 04 05 06 97 07 อ่ะ นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ สำหรับเด่นมื้ออื่นเนาะ ให้เด่น 9 เด้อพี่น้อง เด่น 9 เนาะครับเนาะ นะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะพี่น้องเด้อ มีเข้ามีหลุดเนาะครับเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ ชุดสามตัวเม็ดเดียวเนาะครับเนาะ 796 อ่ะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel หน่อยนะครับเด้อ อ่ะ สบายดีครับ